ทำพิธีจ้า อย่างนั้นยังผู้ซอยได้อีก 1,000 บาท ทำพิธี อ้าว มาเชิญพี่เชิญน้องเด้อ มาจากวัดหลาย อ้าว ผ่านสามก่อน ระวังเอาแหล้ว กำลังทำพิธี สาธุเด้อ เทพเจ้าเหล่าเทวา เป็นสิริมงคล มื้อนี้คุณพ่อกำนันเพิ่นสิสร้างบ้านใหม่เพื่อเป็นที่พักอาศัย ขอให้เทพเจ้าเหล่าเทวาทั้งหลาย มาสักขี มาเป็นสักขีพยาน มานิยมสมพรในการขึ้นสร้างบ้านใหม่ของพ่อกำนันประยุทธ์ บุตรศรี แม่สมบัติ บุตรศรี ให้มีความแต่ความสุขความเจริญ ความเจ็บอย่าได้ ความไข้อย่ามี ปีใหม่นี้ขอให้ร่ำให้รวย ให้เฮงๆ ปังๆ การงานให้ก้าวหน้าเด้อ ไป ให้มีแต่ความสุขความเจริญ เอา สาธุเด้อ สาธุค่ะ เพิ่นว่าสิบโศกซาวโศกให้แล่นมาหาพ่อกำนัน ร้อยทาสีทาสาให้มาซอยแม่กำนัน แม่สมบัติ บุตรศรี บ้าน แสนหัวเมืองน้อยๆ ให้มาไหว้พ่อกำนันคือเก่า เพิ่นกำลังทำพิธียกเสาเอกเสาโทเด้อจ้ะเด้อพี่น้อง มื้อนี้ฤกษ์ดีงามดี บ้านน้องเจมส์น้องเตยจ้า บ้านพญากำนัน บ้านเจ๊แหลมเฮานี่ล่ะ ยินดีกับครอบครัวพญากำนันนำเด้อจ้ะมื้อนี้ ขอให้ครอบครัวอยู่เย็นเป็นสุขจ้า อย่าเหลียวเบิ่งตากล้องล่ะ ขี้อีเตอร์ อย่าเหลียวเบิ่งตากล้อง เหลียวเบิ่งหนทางนำแหน่ คุณลุงโบสถ์ยังท่วม 2 เมตรพุ้นไหม แต่ไม่เห็นงานได้ยินมันคือเป็นอาทิตย์ เป็นอาทิตย์ เป็นสิริมงคลค่ะ ขอให้มีแต่โชคแต่ลาภ เฮาทำพิธีแล้ว อยู่เย็นเป็นสุข เป็นเฮ็ดดีคักพี่น้อง เพราะว่าลูกเพิ่นก็รับสร้างบ้าน อันใดดีๆ ก็เฮ็ดไปเนาะพี่น้องเนาะ เพื่อเป็นสิริมงคลแก่ครอบครัว บ้านหลังนี้อยู่ตลอดชีวิต ขอให้ร่ำๆ รวยๆ อยู่เย็นเป็นสุขนะพี่น้อง กำลังทำพิธีอยู่พี่น้อง ใส่ตาว่างเลย ย่างเลยก็ได้ คลิปนี้ก็ส่ำนี้กันเด้อจ้า เดี๋ยวสิถ่ายเบิ่งใหม่จ้ะ